안녕하세요. 버스터리 유재상입니다. 거의 한 1년 만에 조립을 하려고 보니까 먼지가 너무 많이 껴서 먼지도 정리해야 하고, 집 일단 공간이 안 돼서 대충 하긴 했는데, 영상이 거의 프레임 조립만 하는데 한 60개 정도를 만들어 버려서 영상 편집을 할 수가 없어요. 그래서 나중에 시간이 되면 일부는 올려놓겠지만, 일단 프레임 자체는 어렵지 않으니까 이제 간단하게 설명만 하고, 그 뒷과정은 이제 저도 거의 한 1년이 넘다 보니까 이제 매뉴얼을 봐야 해서 매뉴얼을 보면서 조립하는 과정을 촬영할 수 있으면 촬영하고, 아니면 나중에 따로 그냥 일부 특정 포인트만 사진을 올리던가 하겠습니다. 어차피 매뉴얼 자체도 있고, 대부분 애플선 큐브나 다른 프린터를 구매하시면 프린트 안에 내용물 중에 조립 매뉴얼이 인쇄되어 있는 매뉴얼이 없어요. 그래가지고 매뉴얼을 못 찾아서 좀 헤매시는 분들이 있는데, 거의 모든 이제 조립을 하는 3D 프린터 같은 경우들 보면 SD 메모리 카드가 딸려 나오거든요. 그 안에 보시면 이제 매뉴얼이 있으니까 그거 참고하셔서 보시고, 또 조립하면서 주의사항 같은 거를 제가 몇 번 언급을 한 것 같긴 한데 기억이 안 나기 때문에, 일단 그리고 조립 자체는 크게 어렵지 않으니까 그 매뉴얼 보시고 사진 보시면서 따라 하시면 될 것 같고요. 일단 크게 주의하신다고 하면, 기본 조립 방법은, 제가 카메라가 약간 없어서 지금 앞에 있는 전면 카메라가 화질이 좀 안 좋은, 실내에서는 영상 화질이 좀 안 좋아서 다른 카메라를 써야 하는데, 오늘 애기가 이제 공개 수업이 있어서 집사람이 카메라를 들고 가가지고 촬영할 수 없고, 원래는 저도 가야 하는데 오늘도 가면 조립할 시간이 없을 것 같아서 일단은 너무 미루기 힘들고, 오늘 아니면 이제 언제 할지 애매할 것 같아서 이 카메라로 하는데, 노이즈가 심하게 낄 수도 있고 약간 안 낄 수도 있어요. 근데 이제 포커스를 좀 잡기가 힘들어서 일단 큰 무리 없으면 일단 전면으로는 얘를 찍는데, 거의 한 20분 텀마다 이렇게 메모리를 좀 갈아야 해서 영상이 끊겨도 제가 타이밍을 잡기가 조금 힘들더라고요. 그래서 누락되는 것들은 이제 어쩔 수 없이 보시면 될 것 같고, 가능하면 중간중간에 이제 포스팅을 해야 하니까 사진을 찍는 게 더 나을 수 있는데, 이 카메라로 할지 이제 스마트폰으로 할지가 조금 애매하고요. 그거는 이제 적당히 감안하셔서 보시면 될 것 같은데, 지금 프레임은 이미 조립이 돼 있으니까 전면에서는 위치를 할 때 보일지 안 보일지가 조금 애매한데, 가능하면 이쪽에는 측면 카메라로 하든가 아니면 전면으로 하든가 조금 이렇게 병행을 해야 할 것 같습니다. 그리고 어차피 조립은 크게 문제는 없으니까, 프로파일이 이제 2020 프로파일로 좀 약간 작고 가벼운 프로파일이에요. 그래서 더 크게 하실 분들은 3030을 하시든, 이제 큐브 자체에서는 2020도 크게 문제는 없고, 어차피 박스 타입이라서 노멀하기 때문에 굳이 프로파일 자체를 개량을 할 필요는 없을 것 같긴 합니다. 조립은 이제 이 큐브 타입이 크게 한 2가지, 3가지 정도 방법이 있는 것 같은데, 애플선 같은 경우는 밑에 프로파일 측면에 보면 코너 브라켓이 있어요. 이제 이렇게 기역자로 꺾여 있는 코너 브라켓이 있고, 안에 2군데 이제 이렇게 볼트하고 너트를 엮게 되어 있습니다. 이게 카메라가 어떻게 될지 모르겠지만, 이렇게 이 카메라 포커스를 못 넣어서 매뉴얼에 보시면 이제 2군데 이제 넣는 식으로 되어 있고요.